작은 기획, 기도로 듣는 음악 하늘엔 기쁨, 땅에는 평화 임마누엘의 하느님을 찬미하며 성탄 8부 축제를 기쁨의 노래, 평화의 노래로 경축합니다. 오늘은 이탈리아의 성탄 노래 3곡 소개해드리겠습니다. 이탈리아 출신의 작곡가 피에트르 이온의 캐롤이죠. 제수 밤비이노, 아기 예수 이 곡은 1917년에 출판됐는데 예수님을 한겨울에 핀 꽃으로 묘사한 곡입니다. 소프라노 캐슬린 배틀, 기타리스트 크리스토퍼 파크닝이 연주합니다. 두 번째 곡, 1732년에 알폰소 리구오리 성인이 지은 목가적인 노래 뚜 쉔디 날레 스테일레 너는 반짝이는 하늘로부터 내려왔구나 알란 윌손의 지위로 솔로바키아 내셔널 심포니 오케스트라 그리고 테너 롤란도 빌라소니 연주합니다. 세 번째 노래, 너르미 너르미 벨밤빈 잘 자라, 잘 자라, 어여쁜 아기야 이 곡은 코르시카에서 잘 알려진 유명한 노래입니다. 피에르 까오의 지위로 프살렛드 드 로렌가 연주합니다. 피에르 까오의 지위로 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 아멘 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 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요.